నెలంపేట ఊరులో నా మందు కల్లమ్మో పూసలోల్ల రాజమ్మ మందు కల్లమ్మో పూసలోల్ల రాజమ్మ నెలంపేట ఊరిలో నా మందు కల్లమ్మో పూసలోల్ల రాజమ్మ మందు కల్లమ్మో పూసలోల్ల రాజమ్మ మందు కల్లు పాడుగాను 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 మరణమైతవురో మదనోడ నారన్న మరణమైతవురో మదనోడ నారన్న మందు కల్లు పాడుగాను మరణమైతవురో మదనోడ నారన్న మరణమైతవురో మదనోడ నారన్న. కల్తీకల్లుపై ఆబ్కారీ శాఖ జరిపిన దాడులతో తలెత్తిన పరిణామాలను అధికార పార్టీ మహబూబ్నగర్ జిల్లా ఎమ్మెల్యే ఒకరు తనకు అనుకూలంగా మలుచుకున్నారు. ఆల్ఫాజోలంతో నకిలీ కల్లు తయారు చేసే మాఫియాకు అండగా నిలిచారు. రంగారెడ్డి, నిజామాబాద్ జిల్లాలోని కల్లు మాఫియాతో 3 కోట్లకు బేరం కుదుర్చుకుని రంగంలోకి దిగారు. డీ అడిక్షన్ కేంద్రాల ఏర్పాటు వంటి జాగ్రత్తలు తీసుకోకుండా ముందు కల్లును ఒక్కసారిగా నిలిపివేయడంతో మరణాలు సంభవిస్తున్నాయంటూ సర్కారుపై ఒత్తిడి తెచ్చారు. మొత్తంగా కల్తీ కల్లుపై దాడులను తాత్కాలికంగా నిలిపివేసేందుకు కారణమయ్యారు. రాష్ట్రంలో గ్రామాల నుంచి పట్టణాల వరకు మళ్లీ కల్తీ కల్లు ఏరులై పారేలా కల్లు మాఫియాకు అండగా నిలిచారు. ఈ ఎమ్మెల్యే కల్తీ వ్యవహారాన్ని ఎక్సైజ్ ఎన్ఫోర్స్మెంట్ డైరెక్టర్ అకున్ సబర్వాల్ స్వయంగా సీఎం కేసీఆర్కు వెల్లడించారని సమాచారం. దీనిపై సీఎం ఆదేశాల మేరకు ఇంటెలిజెన్స్ వర్గాల సమాచారం సేకరించి నివేదిక ఇచ్చినట్లు తెలుస్తోంది. మొత్తంగా ఈ వ్యవహారంపై సీఎం సీరియస్ అయినట్లు, తదుపరి చర్యలకు ఎక్సైజ్ శాఖకు ఆదేశాలు ఇచ్చినట్లు తెలిసింది.